Hi, welcome to Mouni's Smart Creations. Today's special chicken fry biryani andi. Late cheyakunda video lo kelipodamu. Ilanti vidal party bandi out teeskovalandi. Mukkalku manam masala avi vesi kalpukune tappudu koncham free ga unde bowl teeskunte baagundi. And ee size mukkalaithe manaki saripothundandi rice loki. Mari chinna mukkalaithe rice lo mix ayipothayi. And allam vellulli paste lo koncham nenu paspu add chesanandi. 2 tablespoons alam velluli paste teeskunanu alage sannaga cut chesi pettukuna ullipai mukkalu kodiga and 2 pachimirchi poduguga cut chesukoni pettukovali kodiga kotimira and koncham pudina 2 tablespoons karam add chestunanandi and meer ikkada kavalante red chilli powder kuda meer add chesukochu red food color gaani alage edanna koncham color kosam and ikkada salt add chestunanu 2 tablespoons salt and ippudu oil add chesukundamandi 3 to 4 tablespoons oil varaku oil padutundi ippudu vitannitni mukkalki baaga pattela manam kalpukovalandi and oka half chekka nimmakai kuda pindukuntunanu chinna size nimmakai teeskoni andulo oka half manaki pindukunte saripothundi ikkada ee chicken vachesi kg chicken andi ee quantities anni nenu kg chicken ki cheptunnanu. Okay, now we will mix the rice and the rice. And the kg chicken is rice, but you can use 30 kg rice and kg chicken. This is half teaspoon danyal podi and half teaspoon garam masala. Alagi indulone in konchum dalchin chaka podi use sunanandi, adi meeku manchi flavor isundi. Just oka pav spoon dalchin chaka podi vesukunte saripothundi and ivanni mukkalki cut pattelaga manam kalupukovali. And this rice vachesi meeru chicken rice equal quantity lo teeskovachu but chicken ekkuva rice takkuva teeskunte inga baaguntundi and ippudu idi mootha petteskoni manam 2 hours manam fridge lo petteskovalandi aa mukkalki masala anta baaga pattali iloga manam pan out pettukoni andulo oka 3 to 4 tablespoon neyyi ni add chestunanu ee neyyi koncham karagali ఇలా నెయ్యి కొంచెం కరిగాక ఇప్పుడు ఇందులో మనం జీడిపప్పు వేసుకొని ఫ్రై చేసుకుందామండి బిర్యానీలో అందుట్లో ఫ్రై బిర్యానీలో జీడిపప్పు మంచి టేస్ట్ ఇస్తుంది అండ్ ఇలా నేతిలో ఏపుకోవడం వల్ల మనకి ఇంకా రుచి పెరుగుతుంది బిర్యానీకి ఇది కొంచెం గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు మనం వేయించుకోవాలి అండ్ మీకు ముందుగా చెప్పినట్టు మీరు కావాలనుకుంటే చికెన్ రైస్ ఈక్వల్ క్వాంటిటీలో తీసుకోవచ్చు లేదు అనుకుంటే కొంచెం చికెన్ తక్కువ రైస్ ఎక్కువ తీసుకుంటే సరిపోతుంది అండ్ జీడిపప్పు ఇలా గోల్డెన్ బ్రౌన్ కలర్ వచ్చేలా వేయించుకొని ఇప్పుడు వీటిని తీసేసుకుందాం అదే pan లో ఇప్పుడు 3 to 4 టేబుల్ స్పూన్ ఆయిల్ వేసుకుందామండి ఆల్్రెడీ pan హీట్ అయ్యే ఉంది కదా సన్నగా తరిగి పెట్టుకున్న ఉల్లిపాయ ముక్కలు వేసుకొని వేయించుకోవాలి అండ్ ఇవి వచ్చేసి మనకి ఫ్రైడ్ ఆనియన్స్ కోసమండి ఇవి బాగా మనకి బ్రౌన్ కలర్ లో వేగాలి మొత్తం ఆనియన్స్ మొత్తం బ్రౌన్ కలర్ వచ్చేంత వరకు మనం వేయించుకోవాలి చక్కగా and biryani lo fried onions kuda chala baaguntayi idigondi ila chakkaga manaki brown color vachinta varaku manam veyinchukovali ippudu veetini kuda oka bowl lo teesesukundam ippudu ide pan lo inko 2 tablespoon oil add chesukundamandi and manam munduga marinate chesi pettukunna chicken pieces unnai kada 2 hours tarvata manaki ila chakkaga masala mottham pieces ki pattesi untundi ఇప్పుడు ఈ ముక్కలన్నిటిని మనము ఈ ఆయిల్లో యాడ్ చేసుకొని ఫ్రై చేసుకోవాలి అండ్ ఆల్రెడీ ప్యాన్ హీట్గానే ఉంది కాబట్టి మనం యాడ్ చేసుకోవచ్చు అండ్ ఇలా చికెన్ మొత్తాన్ని మనము ఈ ప్యాన్లో యాడ్ చేసుకొని బాగా మిక్స్ చేసుకోవాలండి ఒకసారి ఈ చికెన్ మగ్నకి బాగా ఫ్రై అయిపోవాలండి ఇప్పుడు ఇక్కడ నేను వాటర్ ఏం యాడ్ చేయలేదు ఎందుకంటే ఫ్రై కాబట్టి ఆల్రెడీ చికెన్లో వాటర్ ఉంటుంది కదా ఇప్పుడు మనం మూత పెట్టుకొని ఒక 10 నిమిషాలు కుక్ చేసుకుందాము ఆ చికెన్లో ఉన్న వాటర్ అంతా కూడా మనకి బయటకు వచ్చేస్తుంది ఇప్పుడు ఒకసారి మనం మూత తీసి చూసుకుందామండి ఇదిగోండి చూసారా మనం వాటర్ యాడ్ చేయలేదు కానీ చూసారా ఎంత వాటర్ ఉన్నాయో చికెన్లో ఉన్న వాటర్ అంతా ఇలా బయటకు వచ్చేస్తుంది ఈ వాటర్ అంతా కూడా మనకి ఇంకిపోయి చికెన్ బాగా మంచి కలర్ వచ్చి ఫ్రై అవ్వాలి అంతవరకు మనం వీటిని ఫ్రై చేసుకోవాలి అండ్ ఇప్పుడు ఒకసారి మనం మిక్స్ చేసుకుందామండి ఇలా మీరు ప్రతిసారి మిక్స్ చేసుకోవడం వల్ల మీకు అడుగు అనేది అంటకుండా ఉంటుంది అండ్ ఇక్కడ నేను నాన్ స్టిక్ యూస్ చేశాను కాబట్టి ప్రాబ్లం ఉండదు అండ్ ఈ స్టేజ్లోనే మీరు ఒకసారి ఉప్పు కారాలు అవి చెక్ చేసుకోండి ఏమన్నా కొంచెం తక్కువ ఉంటే మీరు యాడ్ చేసుకోండి లేదు అనుకుంటే ఓకే ఇక్కడ నాకు అన్నీ కరెక్ట్గానే సరిపోయాయండి అండ్ మూత పెట్టేసి ఇంకొక 15 నిమిషాలు నేను కుక్ చేస్తాను ఇప్పుడు ఒకసారి మూత తీసి చూసుకుందాము
చూసారా వాటర్ అంతా కూడా అబ్జర్వ్ అయిపోయిందండి, అండ్ ఆయిల్ కూడా మనం వేసిన ఆయిల్ అంతా కూడా బయటకు వచ్చేస్తుంది. చికెన్ అయితే ఉడికిపోయింది, బట్ ఇంకొంచెం మనకి కలర్ చేంజ్ అయితే సరిపోతుంది. మళ్ళీ ఒకసారి మనం మిక్స్ చేసుకొని ఇంకొక 5 to 6 minutes మనం కుక్ చేసుకుంటే అయిపోతుంది. ఇప్పుడు ఒకసారి చూద్దామండి, చూసారా మన చికెన్ మంచి కలర్ వచ్చింది. అండ్ ఇలా మనకి ఫ్రై అయితే సరిపోతుందండి, చక్కగా మరీ ఎక్కువ మాడకుండా లైట్గా మనకి కలర్ బాగా వచ్చేలా మనం చేసుకుంటే సరిపోతుంది. అండ్ మనకి రెస్టారెంట్ స్టైల్ కలర్ రావాలంటే కనుక మనం కొంచెం ఫుడ్ కలర్ అనేది యాడ్ చేసుకుంటే రెడ్ ఫుడ్ కలర్ మనకి ఆ రెస్టారెంట్ స్టైల్ వస్తుందండి. ఇక్కడ నేను ఏ కలర్ అనేది యాడ్ చేయలేదు, పీసెస్నే కొంచెం గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు నేను ఫ్రై చేసుకున్నాను. ఇప్పుడు స్టవ్ ఆఫ్ చేసేద్దాము, దీన్ని పక్కన పెట్టేసుకుందాము. అండ్ ఇక్కడ నేను బాస్మతి రైస్ యూస్ చేస్తున్నానండి. ఇవి వచ్చేసి నేను 3/4 kg రైస్ తీసుకున్నాను, 2 hours ముందే నానబెట్టాను. అండ్ ఇప్పుడు ఒక వెడల్పాటి డాకా తీసుకున్నాను, అందులో నేను 3 to 4 glasses వాటర్ యాడ్ చేసుకొని అందులో కొంచెం ఆయిల్ యాడ్ చేస్తున్నానండి. ఇలా ఆయిల్ యాడ్ చేసుకోవడం వల్ల మనకి రైస్ అనేది ఇదవ్వదు. అండ్ ఇక్కడ వచ్చేసి బిర్యానీ దినుసులండి, షాజీరా, యాలకులు, దాల్చిన చెక్క, మరాఠీ ముగ్గ, బిర్యానీ ఆకు, జాపత్రి ఇవన్నీ తీసుకొని మనం వాటర్ కొంచెం బబుల్స్ వచ్చినప్పుడు ఇవన్నీ అందులో వాటర్లో వేసేసేయాలి. అండ్ ఇప్పుడు 2 to 3 tablespoons వరకు అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేస్తున్నాను నేను. అండ్ మసాలాలు కావాలంటే మీరు తగ్గించి వేసుకోవచ్చు, లేదు కావాలి మీకు కొంచెం ఎక్కువ స్పైసీ కావాలి అనుకుంటే ఇంకొక 1 tablespoon మీరు అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేసుకోవచ్చు. అండ్ ఇలా మనకి ఒక పొంగు వచ్చినప్పుడు నేను ఇక్కడ కల్లుప్పుని యూస్ చేస్తున్నానండి, క్రిస్టల్ సాల్ట్. ఇది వచ్చేసి 2 tablespoons అయితే సరిపోతుంది, ఎందుకంటే ఆల్రెడీ ఫ్రైలో కూడా మనకి ఉంది కాబట్టి సాల్ట్. ఇట్లా వాటర్ మొత్తం బాగా మరుగుతున్నప్పుడు మనం రైస్ని యాడ్ చేసుకోవాలండి. రైస్లో ఉన్న వాటర్ అంతా తీసేసి మనం ఈ రైస్ని ఇందులో యాడ్ చేసుకోవాలి. ఇలా రైస్ మొత్తాన్ని యాడ్ చేసుకున్నాక జస్ట్ ఒక్కసారి మీరు కలిపి పెట్టుకోండి, మరీ ఎక్కువ కలిపితే రైస్ అనేది విరిగిపోతుంది మనకి. ఇది తొందరగానే ఉడికిపోతుందండి, ఎందుకంటే 2 hours నేను నానబెట్టుకున్నాను కాబట్టి. మామూలుగా అయితే మీరు ఒక 1/2 hour 1 hour నానబెట్టుకుంటే సరిపోతుంది. ఇప్పుడు ఒకసారి చూద్దామండి, చూసారా త్వరగానే ఉడికిపోయింది రైస్, 50% ఉడికిపోయింది ఆల్మోస్ట్. మనకి 80% ఉడికితే సరిపోతుందండి రైస్. జస్ట్ ఇంకొక 5 minutes మనం కుక్ చేసుకుంటే రైస్ అయిపోతుంది. ఇప్పుడు ఒకసారి చెక్ చేసుకుందామండి, 80% ఉడికిపోయిందండి రైస్. మీరు కావాలంటే ఈ స్టేజ్లో ఒక మెతుకు పట్టుకొని చూస్తే మీకే తెలుస్తుంది. అండ్ ఈ వాటర్ అంతా తీసేసి మనం ఈ రైస్ని ఒక ప్లేట్లోకి తీసేసుకుందాము. ఇలా ఒక ప్లేట్ తీసుకొని ఈ రైస్ మొత్తాన్ని కూడా ఆ ప్లేట్లోకి కొంచెం పల్చగా మనం స్ప్రెడ్ చేసుకోవాలి. అండ్ ఇప్పుడు మనం ఒక వెడల్పాటి డాకా తీసుకొని అందులో మనం తీసుకున్న రైస్ని ఫస్ట్ ఒక లేయర్ లాగా వేసుకోవాలండి. అండ్ ఇలా ఒక లేయర్ లాగా మనం ఆ రైస్ని వేసుకున్నాక ఇప్పుడు ఇందులో మనం ఫస్ట్గా ఫ్రై చేసి పెట్టుకున్న ఫ్రైడ్ ఆనియన్స్ ఉన్నాయి కదా, వాటిని కొద్దిగా యాడ్ చేస్తున్నాను. అండ్ అలాగే మనం ఫ్రై చేసి పెట్టుకున్న జీడిపప్పు ఉంది కదా, దాన్ని కూడా ఈ స్టేజ్లోనే నేను ఇక్కడ యాడ్ చేస్తున్నానండి. అండ్ ఇప్పుడు మనం ఏదైతే ఫ్రై చేసి పెట్టుకున్న చికెన్ పీసెస్ ఉన్నాయో దాంట్లో 1/2 నేను ఇక్కడ యాడ్ చేస్తున్నాను. అండ్ ఇంకొక 1/2 వచ్చేసి సెకండ్ లేయర్ మీద మనం యాడ్ చేసుకుందాము. అండ్ ఇలా లేయర్స్లో యాడ్ చేసుకోవడం వల్ల కూడా మనకి రైస్ అనేది చాలా బాగుంటుంది. అండ్ ఇప్పుడు ఇందులో మనం కొంచెం కొత్తిమీర, పుదీనా పైన మనం యాడ్ చేసుకుందామండి. మీరు కావాలనుకుంటే ఏదైనా ఫుడ్ కలర్ కూడా మీరు యాడ్ చేసుకోవచ్చు. అండ్ మిగిలిన రైస్ మొత్తాన్ని నేను ఇంకా సెకండ్ లేయర్గా వేస్తున్నాను. నేను ఇక్కడ ఏ కలర్స్ ఏమీ యాడ్ చేయలేదండి. అండ్ రిమైనింగ్ ఫ్రైడ్ ఆనియన్స్ ఉన్నాయి కదా, వాటిని కూడా నేను ఇక్కడ యాడ్ చేసేస్తున్నాను మొత్తం. అలాగే కాజును కూడా యాడ్ చేస్తున్నానండి. అండ్ ఇప్పుడు కొత్తిమీర అండ్ పుదీనాను యాడ్ చేస్తున్నాను. అండ్ మనకి ఏదైతే మిగిలి ఉన్న ఫ్రైడ్ పీసెస్ ఉన్నాయో చికెన్ పీసెస్, వాటి మొత్తాన్ని ఇప్పుడు మనం ఇక్కడ ఒక లేయర్గా వేసుకోవాలి. అండ్ ఇక్కడ నేను ఒక 2 tablespoons నెయ్యిని యాడ్ చేస్తున్నానండి, అది కూడా అంచుల వైపు నేను స్ప్రెడ్ చేస్తున్నాను, ఎందుకంటే ఆ ఫ్లేవర్ అనేది చాలా బాగుంటుంది పైన మనం నెయ్యి వేసుకొని కుక్ చేసుకోవడం వల్ల.
అండ్ మీరు కావాలి అనుకుంటే వేసుకోవచ్చు, లేదు అనుకుంటే స్కిప్ చేయొచ్చు. ఇప్పుడు ఈ చికెన్ పీసెస్ మొత్తాన్ని దీనిపైన వేసేసుకుంటున్నాను. ఇలా మనం చికెన్ మొత్తాన్ని దీనిపైన వేసేసుకున్నామండి. కొని మనం ఒక 5 మినిట్స్ కుక్ చేసుకోవాల్సి ఉంటుందండి. మీరు కావాలంటే గోధుమ పిండిని చపాతి పిండిలాగా కలుపుకొని మూత చుట్టూ మీరు అంచుల వైపు క్లోజ్ చేసి పెట్టుకోవచ్చు. నేను అలా కాకుండా వేరేలా చేస్తున్నాను. ఇప్పుడు స్టవ్ ఆన్ చేసుకొని స్టవ్ మీద ఈ బాండి ఏదైతే ఉందో మనం దాన్ని పెట్టేసుకొని అండ్ దీని మీద నేను ఒక వెయిట్ని పెడతానండి. ఒక బౌల్లో వాటర్ తీసుకొని ఆ ఫుల్గా బౌల్ నిండా వాటర్ తీసుకొని ఆ బౌల్ని నేను ఇలాగ దీనిపైన పెడతాను. అండ్ ఇట్లా చేయడం వల్ల కూడా మనకు అందులోంచి ఆవిర అనేది. ఇక్కడ మన బిర్యానీ రెడీ అయిపోయిందండి. చూసారా ఎంత బాగా కుక్ అయిందో. నా వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ నా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకొని పక్కనున్న బెల్ ఐకాన్ క్లిక్ చేయడం మాత్రం మర్చిపోకండి. అండ్ రైస్ చూసారా ఎంత చక్కగా పొడిపొడలాడుతూ వచ్చేసిందో. మనం ఇందులో ఏ కలర్స్ యాడ్ చేయకపోయినా రైస్ కలర్ఫుల్గానే ఉంది. అండ్ ఇది మా స్టైల్లో చేసే కట్టాతో టేస్ట్ చేస్తే చాలా బాగుందండి. అండ్ నేను త్వరలోనే ఆ వీడియోని కూడా మీకు అప్లోడ్ చేస్తాను. ఒక్కసారి మీరు ఇలా ట్రై చేసి చూడండి, టేస్ట్ సూపర్గా ఉంటుంది. థ్యాంక్స్ ఫర్ వాచింగ్.